3666322 เอ้า ใผจะอู้จะจาก็ขอเจริญปอนเข้ามา มีหยังจะสนทนาถามปัญหาก็ได้ ฮับสาย เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ อ้าว แม่เรือนแสนต๋อ เจ้า แม่เรือน ฟังคลื่นไหนแม่เรือน แต่ต้นมาแล้ว ฟังสถานีใด แม่ขจารย์เจ้า อ๋อ แม่ขจารย์โมเดิร์นเรดิโอ อยู่ดีมีสุข เจริญปอน ติดแล้ว เจริญปอน เวลาโทรนี่จะไปหนัวฟังวิทยุก่ะ อู้กับโทรศัพท์เพ่ก่ะ ปิดวิทยุเหีย เออ อู้กับโทรศัพท์นี่ เฮากดโทรศัพท์ เฮาต้องอู้กับโทรศัพท์ เฮาจะไปอู้กับวิทยุ จากตี้ไหน ตี้ไหนก่อ จอมตอง บ้านหยัง จอมตอง บ้านหยัง หมู่ 11 ขวงเปา อ๋อ ขวงเปา ใก้หั้นโล ได้ยินทีเนาะ ใก้หั้นเนาะ ได้ยินที แต่มันบ่ได้โทรมา ฟังแต่ว่าหลวงพ่อ ฟังตลอด แต่บ่ได้โทรบ่ดาย เจ้า บ่ได้โทร แม่เจ้าก็ฟังก่ะ แม่เจ้าอะ ฟัง ฟังกั๋นละ แม่เจ้ากี่โมง แม่เจ้า เจ้าแจ๊ๆ ถ้าแบบประกาศก็ฟัง เออ ตี 2 ตี 3 ตี 4 5 โมงเจ๊านี่นะ เจ้า พูกก็ปะกั๋น วันพูกก็ปะกั๋นเนาะ เจ้า อยู่ดีมีสุข อ้าว อันนี้จอมตอง หมู่ 11 0998366322 เออ อี้ก่า โทรมาหื้อฮู้พ่องอี้ก่า เออ ฟังก้ำฟังกา มีส่วนใหญ่ก็คนตี้เปิ้นจ๋ำเบอร์ได้เปิ้นก็กด เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตางใด บ้านเฮาเนี่ย บ้านประจัน อ๋อ นี่ก็เจ้า ประจัน ประจันได้ยินทีเนาะ เจ้า ได้ยินจะทีเนาะ วันนี้ไปจ้วยอันวัด ปูตั๋วหนอนเจ้า เนี่ยหยังวะนี่ ปูตั๋วหนอน วันนี้ปูตั๋วหนอนเจ้า ขนทรายใส่อัน เออ ตี้ปูตั๋วหนอนตวยเจ้า โอ้ ดีแล้วก่ะ 2-3 วันก็แล้วอะก่ะ เจ้า วันฮื้อถ้าจะแล้วละเจ้า ตั๋วหนอนเสี้ยงไปเหียแล้วก็ เออ มันจะสั่งมาใหม่อะ โอ้ ก่ำลังม่วน ตั๋วหนอนหมด ก่ำลังม่วนหมดไปอี้ เจ้า ก่ำลังม่วนหมดไปเหีย ยังมาแป๋งมานักๆ ฮะ เจ้า เปิ้นแป๋งมานักๆ คือวันนี้ก็เป๋นวันตี้เปิ้นส่งเนี่ย เออ ศาลาวันนะ เปิ้นผูก ไทยจะส่งแล้วก่ะ เออ ส่งครบเลยก่ะ เจ้า มันขาดต๋อนเนาะ ท่านเนาะ โมทนา เจ้า กราบไหว้สาเจ้า ต่อไป 0998366322 อยู่ตวยกั๋นไปแถมประมาณ 40 นาที ก็บ่เมินเก่า สักประมาณทุ่ม 55 นี่ก็จะได้ลารายก๋าน ลุงหนานเปิ้นจะได้เตรียมเข้ารายก๋านท่านอาจ๋ารย์วรรณชัย เวียงป่าเป้าก็ไหลไปตี้ดอยหมอกเรดิโอเน่อ 2 ทุ่มนะ อาจ๋ารย์วรรณชัย ครูบาอาจ๋ารย์สองสามต๋น แต่แม่ขจารย์โมเดิร์นเปิ้นก็มีรายก๋านวันนี้ท่านมหาสมชาติ วันติ๊ดเฉพาะ 94.5 แต่ถ้าจะฟังท่านอาจ๋ารย์วรรณชัยกับท่านพระครูกัลยาณปราโมทย์ ท่านพระครูสถิตก็ไปตี้ดอยหมอกเรดิโอ 2 ทุ่มไป เดี๋ยวนี้ก็ฟังกั๋นนี่ก่อน 94.5 นี่ แม่ขจารย์โมเดิร์น 0998366322 ขออภัย สองสายบ่ได้ฮับ กดมาแต่กี้นี่ เอา ส่วนญาติโยมตังจ๋อมตอง เวียงหนองล่อง บ้านโฮ่ง ดอยหล่อนี่ก็แหมสักติ๊ดๆ ป๋ายนี่ก็จะปรับปรุงแหมครั้งนึ่ง ปรับปรุง 98.75 อันนี้ เดี๋ยวนี้ทดสอบไปก็ยังกิ๋นพื้นตี้ดอยหล่อยังบ่ได้หมดเสี้ยงเตื้อ บัดนี้นี่มาเถิงนี่ละ มาเถิงต้าลี่ มาเถิงปากตางสามัคคี ปากตางเจริญเนี่ยบ่ได้เตื้อวะ ก็ปรับแหมรอบนึ่งเนาะ อ้าว มีเข้ามา เจริญปอน จะนมัสการเจ้า จากตี้ไหน จากตี้นะ สบปง สบปง อำเภอหยัง เวียงป่าเป้า เวียงป่าเป้า สบปง อุ้ยจื้อหยัง อุ้ยเพ็ญเจ้า อุ้ยเพ็ง อุ้ยเพ็ญ อุ้ยเพ็ญ อ๋อ เจ้า อายุเต้าใด อุ้ยเพ็ญ 67 แล้ว อ๋อ 60 ป๋ายอยู่เหรอ มีหลานแล้วกะ อัน บ่าเดี่ยวอันนั่งวัดศรีสองเมืองอะ อ๋อ ไปยก เออ ไป ก็บ่าเตี้ยแล ปี๋หน้าปู๊นก่อนกะ ปี๋หน้า เออ ถ้าฟังวิทยุนี่ ฮะ ก็เปิ้นประกาศกั๋นตึงวัน ก็เปิ้นประกาศกั๋นตึงวันว่าเปิ้นเลื่อนก่อนเนี่ย ตุ๊ลุงดอยก็ประกาศ ใผก็ประกาศว่าเลื่อนก่อนเน่อ อี้หยา อ๋อ ป้อเน่อ ปี๋หน้าป้อเน่อ อี้หยา ตอนประกาศนั่นก็บ่ได้ยินเนาะ นั่น เปิ้นว่าเจ้า ดีก่ำไปนั่งหั้นคนเดียว วันนั้นเจ้าก็ไปนะ ตี้อันขนทรายนะ ก็นั่นกะ คะแนนฟังกั๋นนี่เต๊อะเน่อ เจ้า โมทนา ดีไปนั่งคนเดียวหั้น เจริญปอน ติดแล้ว จากตี้ไหน โอ้ ไปฮ้องตุ๊ป้อเนี่ยได้อะ เฮ้อ ฮะ ไปฮ้องหยังตุ๊ป้อ ก็เจ้าว่าหลวงป้อ อะ เออ หลวงป้อก็บ่ได้เตี้ย ฮ้องแต่แม่เจ้า เออ ฮ้องได้ดี เจ้า เจ้า อ๋อ อันนี้อยู่ไหน บ้านทุ่งฤๅษี ตำบลห้วยลาน อำเภอดอกคำใต้ จังหวัดพะเยา ห้วยลาน ดอกคำใต้ ปดโถ ดอกคำใต้บานละกะ มีว่ะ ดอกคำใต้อะ จื้ออำเภอบ่ได้ก้า ต้นมันมีก้า มีอยู่ เปิ้นย่ำเอามาปลูก เอามาปลูกก้า เข้าดอกคำใต้ก็ต้องมีต้นดอกคำใต้ก้า มีอยู่ แต่มันมีบ่นักแล้ว ต้นมันปุสุนบุญเนี่ยเนาะ ดอกมันนะ โอ้ ดอกมันอย่างหญ้าจี้หยอบหลวงนี่เนาะ หอมเหรอ ดอกคำใต้อะ เจียงใหม่ก็มีบ่เจ้า เจียงใหม่ก็มีดอกกวาวด้วยกะ ทองกวาวอี้เหรอ เจียงใหม่นะ เจ้า จามจุรี ดอกอันนั้นตะกะ ก้ามปูกะ มันดอกประจ๋ำจังหวัด หนาวแล้วก่อ หนาวก่อ พะเยา หนาวแล้วเจ้า เริ่มหนาว มี 2-3 วันแล้ว หนาวนี่เปิ้นฮ้องหยัง ถ้าหนาวนักๆ นี่หนาวหยัง ฮะ หนาวเนี่ย ถ้าหนาวบ่หื้อมันดี หนาวออดฮอด เอียะ แล้วหนาวนักๆ นี่พะเยาว่าหนาวหยัง หนาวหยังบ่ หนาวบ่ หนาวมาอาบน้ำนะกะเนาะ หนาวขนาด หนาวขนาด หนาวขนาดนักอี้ เออ ฟังกั๋นหลายก่อ บ้านนี่ก็ฟังกั๋นเลย บอกกั๋นกะ ปะกั๋นตี้ไหนก็แนะนำบอกกั๋นกะเน่อ เจ้า อ๋อ โมทนา เตียวบ้านเก่าบ้านไก๋ เตียวไปป้าหน้าเจ้า ก็ถามว่าเจ้านี่จ้าจัง เออ แม่นนะกะโทรอี้เนาะ แม่นแล้วแอ อี้กะ เจ้าก็ว่า ก็ไปไก๋หยังพะเยาอะ เลยวังเหนือไปก็ดอกคำใต้แล้วเหรอ ไก๋อยู่ สักกี่กิโลน่ะ ลูกแม่ขจารไปนี่ แม่เกยมาก่อ เกยมาแม่ขจารก่อ ฮะ บ่เกยมาแม่ขจารกำเตื้อ โอ้ มาแอ่วเหียเน่อ แอ่วพ่องกา ถ้ามีโอกาส มีโอกาสนะ เดี๋ยวนี้เฮาก็ไปแอ่วเนี่ย เฮาก็ไปแอ่วบ้านแม่ตึงวันดู เอาเสียงไปตึงวันอะ โมทนา เมินๆ ไหนเปิ้นโทรก็เลยอู้เมินหน่อยเนาะ ดอกคำใต้พะเยา อ้าว เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อันนี้อยู่ตังใด ตังเหนือก็ว่าตังใต้ พะเยา พะเยา และอำเภอแม่ใจเจ้า โอ้ พะเยาเหมือนกั๋นนะ เจ้า นี่อำเภอแม่ใจกะ เจ้า แม่ใจนี่ แม่ใจนี่เป๋นหยัง เป๋นแม่น้ำกะ น้ำแม่ใจกะ เจ้า น้ำแม่ใจ อ๋อ น้ำแม่ใจ เจ้า แล้วน้ำแม่ใจนี่ไหลไปไหน น้ำแม่ปื๊ม ฮะ มัน น้ำแม่ใจมันก็ไหล ไหลลงน้ำกก เจ้า อ๋อ ไหลลงกว้านพะเยาพุ้นกะ เจ้า อ๋อ บ่ใจ้น้ำกกเนาะ เจ้า น้ำกกนี่ไปน้ำโขง น้ำแม่ปื๊มก็ไหลลงกว้านเหมือนกั๋นเจ้า น้ำแม่ใจไปลงกว้านพะเยากะ เจ้า เจ้า เออ อันจากแม่ใจไปดอกคำใต้นี่ไก๋ก่อแม่ ไก๋เจ้า แม่ ประมาณ 4 กิโล ไปพะเยานี่ มัน 20 ป๋าย 20 กว่าโล จากดอก เจ้า ตุ๊กจากดอกคำใต้ไปถาม อ๋อ ตุ๊กจากพะเยาไปถามกี่กิโล แล้วอันแม่เกยมาแม่ขจานก่อ เกยมาเจียงใหม่ก่อ เกยไปเจ้า แอ่ว ถ้าจะมาเจียงใหม่ แม่เขาก็มาตางวังเหนือนี่นะ เจ้า เจ้า มาตางวังเหนือนี่เนาะ ไปวัดพระสิงห์แม่ก็ไป อ๋อ พระสิงห์ ดอยสุเทพแม่ก็ไป พะเยานี่ แม่ก็ไป แล้ววัดอัน ครูบาคัมภีร์กับ อ๋อ วัดครูบาสมานแม่ก็ไป เออ ว่างก็มาแอ่วกะ เจ้า มันบ่ใค่มีรถ ต้านพระครู รวมกั๋นกะ จวนไปจวนอี่แม่ตี้อยู่ดอกคำใต้เปิ้น เฮาไปแอ่วบ่อีกอะ แม่กับบ้านนี่จวนเขา เขาไป ไป เขา แต่เดี๋ยวเขาก่ำลังฟังกั๋นใหม่อยู่ เขาบ่ปอเต้าใดแต๊เตื้อ เขาก็ฟังกั๋นนะ ต้านพระครู เดี๋ยวตื่นตั๋วกั๋นหน้อยก็ไปตวยกั๋นนะ เจ้า ยินดีเน่อ เจ้า แม่กราบไหว้สาเน่อ เดี๋ยววันตี้อัน 25 26 จะไปเอาป๋าส้มกั๋นมา คันเน่อป๋าส้ม เออ เอาป๋าส้มมาอัน เดี๋ยวก็เลิกเจ้า มาหมกมาทอดสู่สังฆะ มา เป๋นตั๋วก็มี เออ เป๋นตี๋น พะเยานี่นะ เจ้า ยินดีเน่อ เจ้า กราบไหว้สา เออ ตี้กว้านหั้นน่ะ รถจอดเปิ้นตึงมาโละๆ แล้ว แม่ก้า สินค้าพื้นเมือง ป๋าส้ม เอามาหมกก็ลำ หิงพริกแห้งเหีย เอามาหมกก็ลำ เอามาทอดก็ลำ ป๋าส้ม มีขี้ป๋าฟักอี้ลอ ขี้ป๋าก็มี เนี่ย มีปะเลอะพะเยา เจริญปอน อ้าว อันนี้โทรจากตี้ไหน บ้านใหม่อังคลักษ์ สำตองเจ้า โอ้ อังคลักษ์นี่บ่ล่ำได้ยินนะเนี่ย เจ้า เฮ้อ แต่ฟัง ก็นั่น โทรบ่ทัน เฮาก็ลักเอิ้นหาว่า เออ หมู่เต๋มใก้เต๋มฮิมมีไหนเหียหมด เจ้า ได้ยินอู้ก้าหมู่เจียงฮาย หมู่พะเยา วังเหนือ อย่า อันนี้ เปิ้นมาตานเปิ้นนะเจ้า โอ้ เปิ้นเลยฟังเปิ้นนะเจ้า จูต้นจูเก๊าหั้นแต๊ๆ เจ้า บ่โทรบ่ฟังกั๋นนี่ นี่ยุ่งนะ เจ้า หื้อกำลังใจ๋นะเจ้า ยินดีเน่อ เจ้า บ้านอังคลักษ์นี่เปิ้นก็เป๋นศรัทธาห้วยตองสักหั้นเนาะ อนุโมทนา เจริญปอน จากตังใด ติดแล้วเน่อ โอ้ โอ้ ตี้ไหน จากบ้านหม้อหิมลาว ตำบลป่างิ้ว อำเภอเวียงป่าเป้าครับ อ๋อ อันนี้เป๋นเยาวชน จื้อหยัง อ้าย จื้อหยังลูก เด็กชายตุลวรา ตุ้ยสมุทรครับ ตุ้ยสมุทร นี่นะ เออ จื้อเล่นว่าหยัง ติดต๋ามตุ๊ลุงตลอดครับ อ๋อ ฟังตุ๊ลุงตลอด จื้อเล่นว่าหยังครับ น้องหยัง อะหยังครับ จื้อเล่นว่าน้องหยัง ออโต้ครับ น้องออโต้ เอ้ย น้องออโต้ อายุเต้าใด ออโต้ 11 ครับ 11 นี่จั้นหยัง ป.5 กะ ครับ อ๋อ ป.5 เนาะ อ๋อ แล้วอันน้องออโต้นี่ฟังตวยใผ ฟังตวยอุ้ยกะ ครับ ตวยยายครับ ไปว่ายายกะ ว่าอุ้ยอีกอะ ครับ เออ ตายายปู่ย่าเนี่ย อุ้ยอีกอะปอ อุ้ยแม่ญิงเนี่ย ครับ อุ้ยหยัง อยู่ตวยอุ้ยหยังน่ะ อุ้ยทองครับ อุ้ยทอง อุ้ยทองอายุเต้าใดละลูก 63 แล้วครับ อุ้ยทองอายุ 63 เออ อุ้ยทองหยัง ทองหยัง ทองหยังอะ ทองหยัง อยากได้ทองหยัง ทองบ่ได้ ทองบ่ได้ ทองแท้อีกอะ อุ้ยทองแท้ แม่อุ๊ยทอง ฟัง ฟังตวยอุ๊ย มีเพลงเมื่อก่อนนั้นของจรัล มโนเพ็ชร เปิ้นตึงว่า อุ๊ย อี้อะเนาะ อย่างนกแลก่ะ เพลงนกแลก่ะ อุ๊ย อี้อะ เปิ้นจะฮ้อง ยาย อี้เหรอ อันนี้ฮ้องอุ๊ย อี้เน่อ ค่ะ ฟังตุ๊ลุงเวลาใด ฟังตึงเจ๊าตึงเย็นค่ะ ตึงเจ๊าตึงแลง เออ อยู่ดีมีสุขเน่อ ค่ะ สวัสดีครับ อันนี้ ละอ่อนก็ฟัง น้องออโต้อะ อยู่ป่างิ้ว ก็วันตี้ 26 ถ้าเลิกโฮงเฮียนก็ไปแอ่วหาตุ๊ลุงได้เน่อ 25 ก็ไปได้ ถ้าว่าอันว่างก็ เขาไปโฮงเฮียนอยู่ ละอ่อนเยาวชนยังไปโฮงฮ่ำโฮงเฮียนอยู่เนาะ เอาละเนาะ อาตมาก็จะขอได้พักเต้าอี้ก่อน ก็จะหื้อครูบาอาจ๋ารย์เปิ้นเข้ารายก๋านเจ๊าหน้อย เพราะว่าสถานีก็ฮับนักมากมาย